ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުން ބަލަމުން މިދާ ގަޒިއްޔާއަކީ މި ކޯޓުގެ ނަންބަރު 2021/HC-A/323 ނަންބަރު ގަޒިއްޔާ. މީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 155/VTR/2022. 155/VTR/2020 މައްސަލަ އިސްތިއުނާފް ކުރުމަށް އެދި ފިއުލް ސަޕްލައިސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހުށަހަޅުއްވާފައި އިސްތިއުނާފެއް. އިސްތިއުނާފް ރައްދުވަނީ ނޫނު މާފަރު ދޫރެސް އަޙްމަދު އަސްލަމްގެ މައްޗަށް. މި މައްސަލައިގަ ރިޔާސަތުގަ މިއިނީ އަޅުގަނޑު ހުޒޭފާ މުޙައްމަދު، އަދި އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ނިޔާޒް އަދި ފަނޑިޔާރު އަޙްމަދު ފައިސަލް. މީ މީގެ ކުރިން ޝަރީއަތް ހިންގި އަދި އަޑުއެހުން ވެސް ނިންމާލެވިފަވާ މައްސަލައެއް. އެހެނަސް ބެންޗް އެކުއެކީގަ ބަދަލުވެފަ ވާތީއާ އަޅުގަނޑުގެ ސުވާލެއް އޮތުމުންނާ އެއްކޮށް މިއަދު އަޑުއެހުމެއް ތާވަލު ކުރެވި އަޑުއެހުން ކުރިއަށް މި ގެންދަނީ. ހަސްމުން ތައާރަފްވުމަށް ފުރުސަތު އަރުވާނަން. އިސްތިއުނާފް ކުރައްވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރުން. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ސަމާ، އައިޑީ ކާޑް ނަންބަރަކީ A250456. އަޅުގަނޑު މި ތަމްސީލު ކުރަނީ އިސްތިއުނާފް ކުރާ ފިއުލް ސަޕްލައި މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އަދި އަޅުގަނޑާ އެކީގަ މިއަދުގެ އަޑުއެހުމުގަ ކުންފުނީގެ ވަކީލް އަބްދުﷲ އަކްރަމް ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. އަޅުގަނޑު ނޫން މާފަރު ދޫރެސް އަޙްމަދު އަސްލަމް. އަޅުގަނޑު މި މައްސަލައިގަ އަޑުއެހުމަށް މިއައީ އަދި މި ކޯޓަށް އަލަށް. ދެން އަޅުގަނޑު ކުރީގެސް އަނެއް އަދި ތައާރަފް ވީމަ ނިމުނީ އިނގޭތޯ. ތައާރަފްގެ ބައި މިވަގުތު ކުރިއަށް މި ގެންދަނީ. އިތުރު އެއްޗެއް ވިދާޅުވަން ބޭނުންވާނަމަ އަޅު ފުރުސަތު އަރުވާނަން އިނގޭތޯ. ފިއުލް ސަޕްލައިސް އަށް ފުރުސަތު ދިނުމަށްފަހު. ޝުކުރިއްޔާ. ފިއުލް ސަޕްލައިސް އިނގޭތޯ ވިދާޅުވެ ދެއްވާ، މިހާރު މުވައްޒަފުންގެ އަތްމަތީ ފޮތެއް އޮވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މުވައްޒަފުންގެ އަތްމަތީ ފޮތް ކިޔާފަ ކުންފުނީގަ ނޯވޭ އެކަހަލަ ޑޮކިއުމެންޓެއް. އެހެންނަމަވެސް އެޗްއާރް ޕޮލިސީއެއް އަޑަށް ހީވާގޮތުން އޮވޭ، އެޗްއާރް ޕޮލިސީގެ ނަމުގަ ޑޮކިއުމެންޓެއް. އެޗްއާރް ޕޮލިސީގެ ތެރެއިން ވެސް މުވައްޒަފުންނާ ގުޅޭ މައްސަލަތައް ތަހުގީގު ކުރަންޖެހޭ ވަކި އިޖުރާއަތެއް އޮވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލުގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަކި ސްޓެޕް ބައި ސްޓެޕް އެގޮތަކަށް ލިޔެވިފައެއް ނެތް. އެހެންނަމަވެސް މިހާރު މި އެގޮތަށް މި ޕްރޮސީޖާއެއް، އިންވެސްޓިގޭޝަން ޕްރޮސީޖާއެއް އެކުލަވާލެވިފަ ވަނީ. މި މައްސަލަ ހިނގިއިރުގަ ސްޓެޕް ބައި ސްޓެޕް އަމަލު ކުރާނެ ގޮތުގެ އިޖުރާއަތެއް އެގޮތަކަށް އެކުލެވިފައެއް ނެތް. ޝުކުރިއްޔާ. ތަހުގީގު ކުރުމުގެ ކަންކަން އޭރު ކިހިނެއްތޯ ދިޔައީ؟ ނޫނީ ތަހުގީގު ކުރުމުގެ އިޖުރާއަތު އޭރު ކޮން ގޮތަކަށްތޯ އޮންނަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި ފިއުލް ސަޕްލައި މޯލްޑިވްސްގަ ހުރޭ އިންޓާނަލް މުވައްޒަފެއް މި ޑިސްޕިއުޓް ކޭސަސްތަކުގަ، ފިއުލް ޑިސްޕިއުޓް ކޭސަސްތަކުގަ މި މައްސަލަތައް ބެލުމަށްޓަކާ. ފުރަތަމަ މަރުހަލާގަ އިންޓާނަލީ އެބޭފުޅުން ކުރިއަށް ގެންދަނީ މުވައްޒަފުން. ފުރަތަމަ މައްސަލައެއް ހުށަހެޅުނީމަ އެ މުވައްޒަފު ހާޒިރުކޮށް، އެކަމާ ގުޅޭ ގޮތުން މި މުވައްޒަފަށް ޖަވާބުދާރީވާން ފުރުސަތު ދީ ބަޔާނެއް ނެގުމަށްފަހުގަ، އެ ކުންފުނީގެ އިދާރީ ގޮތުން މެނޭޖްމަންޓް ލެވެލްގަ ޑިސްކަސް ކުރުމަށްފަހުގަ ޑިސިޝަން ނަގާ ގޮތަށް މި މައްސަލަ ހިނގިއިރުގަ ޕްރޮސީޖާ އޮންނަނީ. ދެން އޭރުގަ ވެސް ހުރޭ މިކަމަށް ހާއްސަ ބޭފުޅެއް މި ފިއުލް ޑިސްޕިއުޓްތަކުގަ ބަޔާން ނެގުމަށް އިންވެސްޓިގޭޝަން. ދެން އިންވެސްޓިގޭޝަން އޭގަ މި ބުނީ އެންމެ ކޮމްޕްރެހެންސިވް މާނައިގަ ނޫން. އެހެން ނަމަވެސް މި ބަޔާން ނެގުމާ މިކަންކަން ކުރަން ހުރޭ އިދާރީ މުވައްޒަފެއް ކުންފުނީގެ. ދެން އެބޭފުޅާ މި ބަޔާންތައް ނަގާ އިންވެސްޓިގޭޝަން ތައްޔާރުކޮށް މި ޑިސިޝަނާ ހަމައަކަށް މި ދަނީ އިދާރީ ގޮތުން އިންޓާނަލީ އެ ޕްރޮސެސް އޭރުގަ ދެން ދިޔަ. އެހެންނަމަވެސް މިހާރު މި ސްޓެންޑަޑް ޕްރޮސީޖާއެއް ފައިނަލްކޮށް މި އަމަލު ކުރަން ފެށުމުގެ މަގުމަތީގަ މިހާރު އޮތީ. ޝުކުރިއްޔާ. ދެން މި މައްސަލާގެ އިދާރީ ތަހުގީގެއް ހިންގިފައިވާކަން އެނގެނީ ކިހިނެއްތޯ؟ ނޫނީ އިދާރީ ގޮތުން މައްސަލަ ބަލާފައިވާކަން ސާފުވަނީ ކޮން ގޮތަކުންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތިކުރެއްވި ސުވާލުގެ ހަމަ ޖަވާބު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ފުރަތަމައިނު މި މައްސަލާގެ ޝަކުވާ މައްސަލަ ހުށަހަޅާފައިވަނީ ކަސްޓަމަރ އެ ޑޮކިއުމަންޓް، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްއަށް ހުށަހެޅި ޖަވާބު ފޯމުގެ ޑޮކިއުމަންޓް ހަތެއްގެ ގޮތުގަ ހުށަހަޅާލާފައިވާނެ. ކަސްޓަމަރ އީމެއިލްއެއްގެ ޒަރީއާއިން ކުންފުންޏަށް މި މައްސަލަ ހުށަހަޅާފައިވަނީ. ދެން އެ މައްސަލަ ހުށަހެޅުމާ ގުޅިގެން ކުންފުނީގެ ފަރާތުން މި މައްސަލާގަ ބައިވެރިވާ ހުރިހާ މުވައްޒަފުން ހަމައެކަނި މި އިސްތިއުނާފު ރައްދުވާ ފަރާތެއް ނޫން، ބާޖުގެ ހުރިހާ ކުރޫއިން ހާޒިރުކޮށް މި އިންޓަރނަލް ބަޔާނެއް ނަގާފަ މިވަނީ. ދެން އެ ބަޔާނުގަ މި ފާހަގަކޮށްފައިވާ ކަންތައްތަކަށް ބޭސްކޮށް، މުވައްޒަފު ވަޒީފާގެ ޒިންމާތަކުން އެކަހެރިވެސް ކޮށްފަ މިވަނީ. ބަޔާން ނަގާފަ މިވަނީ 9 ޖުލައި 2021 ވަނަ ދުވަހު. އަދި ވަޒީފާގެ ޒިންމާތަކުން އެކަހެރި ކުރެވިފަ މިވަނީ 14 ޖުލައި 2020 ވަނަ ދުވަހު. އެއަށްފަހުގަ ކުންފުނީގެ މެނޭޖްމަންޓުން މައްސަލާގަ ހުށަހެޅިފައިވާ ލިޔެކިޔުންތައް ބެލުމަށް ފަހުގަ އަދި މުވައްޒަފު ދީފައިވާ ބަޔާނަށް ބެލުމަށް ފަހުގަ މުވައްޒަފު ވަޒީފާއިން ވަކިކުރިކަން އެފަރާތަށް ޝީޓެއްގެ ޒަރީއާއިން އަންގާފަ އެބަވޭ. އޭގަ މުވައްޒަފު އިތުރަށް ބަހައްޓައިފިނަމަ ކުންފުންޏަށް ގެއްލުންތަކެއް ވެދާނެ ކަމަށް ބަޔާންކޮށްފަ އެބަވޭ. މީ މައްސަލައާ ގުޅިގެން އިޖުރާއީ ގޮތުން ހިންގިފައިވާ މި ޕްރޮސެސްތަކަކީ. ޝުކުރިއްޔާ. މި މައްސަލާގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން މި ހުށައެޅުއްވި ލިޔެކިޔުންތަކުގެ ތެރޭގަ ހަމައެކަނި ހުށައަޅުއްވާފަ ވަނީ ބަޔާންތަކުގެ ތެރެއިން. ތި ވިދާޅުވި ކްރޫންގެ ބަޔާން ވެސް ނެންގެވި ވާހަކަ. ހަމައެކަނި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ބަޔާންތޯ ހުށައެޅުއްވީ؟ ނޫނީ ކްރޫންގެ ބަޔާން ވެސް ހުށައެޅުއްވިންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އަޅުމެންނަށް މި ޓްރައިބިއުނަލްގެ ރިޕޯޓުގަ ފެންނަން އިނީ ހަމައެކަނި ކްރޫގެ ބަޔާން. ދެން އަޅުމެން ފަހުން ބެލިބެލުމުން އަނެއް އިތުރު މުވައްޒަފެއްގެ މީގެ ބައިވެރިވޭ. މިހާރު ދިވެހިރާއްޖެ ހައިކޯޓުގަ ހިނގަމުންދާ މައްސަލައެއް އެބައޮތް އެ ކްރޫގެ މައްސަލައެއް. އެހެންވީމަ އެ ބަޔާން އަޅުމެންނަށް މި ޑޮކިއުމަންޓްސް ތެރެއަކުން ފެންނާކަށެއް ނެތް. އެދޯ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ތަހުގީގާ ގުޅޭ ގޮތުން އެއްވެސް ޝަކުވާއެއް ނޫނީ، މި ތަހުގީގު ހިނގާދިޔަ ގޮތާ ގުޅިގެން ޓްރައިބިއުނަލުގަ އެއްވެސް ޝަކުވާއެއް ކުރެއްވިންތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ވާން މި މައްސަލާގަ އަނެއް ފިއުލް ސަޕްލައި އަޅުގަނޑު ވަޒީފާ ވަކި ކުރި ގޮތާ ދޭތެރޭގަ ހިތްހަމަނުޖެހިގެން އޭގެ އެ ހުރި ކަންތައްތައް ސާފު ކުރުމަށްޓަކާ ފިއުލް ސަޕްލައި. އަޅުގަނޑު ސުވާލަކީ ހަމައެކަނި ތަހުގީގާ ގުޅިގެން އެއްވެސް ޝަކުވާއެއް ކުރެއްވިންތޯ؟ އަނެއް ތަހުގީގާ ގުޅިގެން އެއްވެސް ޝަކުވާއެއް ނުކުރަން. ނުކުރަން. އަދި ފަހު ފުރުސަތު އަޅު މި އަރުވަނީ އިނގޭތޯ ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރު. ފަހު ފުރުސަތުގައި އަދި ނިންމާލުމުގެ ގޮތުން ވެސް ހަމަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައްސަލައާ ގުޅިގެން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ރިޕޯޓަށް ބަލާލީމަ އަޅުމެންނަށް މި ފާހަގަވަނީ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ނުވާކަމަށް މި ނިންމާފަ މިވަނީ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ރިޕޯޓުގެ 19.1 ވަނަ ނުކުތާ ބަލާލާއިރުގަ ހަމައެކަނި ރިޕޯޓް ތައްޔާރުކޮށްފަ ނެތުމުން ކަމަށް އެކަނި ބަޔާންކޮށްފަ މިވަނީ. ހަމައެހެންމެ މި ޓްރައިބިއުނަލް އެކްނޮލެޖް ކޮށްފަ އެބަވޭ ބަޔާނެއް ނަގާފަވާ ކަމަށް އަދި އެހެން ޑޮކިއުމެންޓްސްތައް ހުށަހަޅާފަވާ ކަމަށް. އެހެންމަ އަޅުގަނޑު ޕޮއިންޓަކީ އިޖުރާއީ އަދުލުވެރިކަން އެއްކޮށް ނެގެޓް ވާވަރުގެ ސިގްނިފިކެންޓް ކަމެއް ނޫނޭ މި ހަމައެކަނި އެއާ ފައިނަލް ރިޕޯޓެއް ނެތުމަކީ. އެއާ ގުޅޭ މި މައްސަލާގަ ދެން ހުރި ހުރިހާ ޑޮކިއުމަންޓްސްތަކަށް ރިއާޔަތް ކުރާއިރު އަދި ކަން ހިނގާފަވާ ގޮތަށް ރިއާޔަތް ކުރާއިރުގަ މި އަޅުމެންނަށް އެބަ އިނގޭ ރައިޓް ޓު ހާޑް އެބޭފުޅާ ވެސް ލިބިފަވާކަން، ޖަވާބުދާރީވުމުގެ ފުރުސަތު ވެސް ލިބިފަވާކަން އަދި ހުށަހެޅިފަވާ ލިޔެކިޔުންތަކަށް ވެސް މި ކޮންސިޑަ ކޮށްފަކަން ޑިސިޝަން ނަގާފަ މިވަނީ. އަދި އެއަށްފަހުގަ ނެގި ޑިސިޝަން ވެސް އެފަރާތަށް އަންގާފަވާކަން. އެހެންމަ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ނުކުރާ ކަމަށް ކަނޑައެޅުމަކީ އެންމެ ރަނގަޅަށް ނިންމާފަ ނިންމުމެއް ނޫން ކަމަށް. ހަމައެހެންމެ އޭގެ ބަދަލެއްގެ ގޮތުގަ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ނުވާތީވެ، 2 މަސްދުވަހުގެ މުސާރަ ބަދަލެއްގެ ގޮތުގަ ނަގާދީފަ ވާތީވެ، މި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައްސަލާގެ ޒާތަށް ބަލާއިރުގަ މީގެ ނޭޗާ އިނގޭތޯ މައްސަލާގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ މެމްބަރު މި ޓްރައިބިއުނަލްގެ ރިޕޯޓުގެ 20 ވަނަ ޕޮއިންޓުގަ ފާހަގަކުރައްވާ ދެވަނަ ލައިންގަ އިޖުރާއީ އަދުލުވެރިކަން ފުރިހަމަ ނުވާނަމަ ނަގައިދެވޭ ބަދަލު ވާންވާނީ މައްސަލާގެ ބާވަތަށާއި މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމުގަ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމުވެފައި އޮތް މިންވަރެއްގެ މައްޗަށް ރިއާޔަތްކޮށް ނަގާދެވޭ ބަދަލެއް ކަމަށް. މި މައްސަލާ ކަން ހިނގާފަވާ ގޮތަށް ބަލާއިރުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން ވެސް ހަމަ ފާހަގަވާނެ މީ ވަރަށް ސީރިއަސް ތުހުމަތުތަކެއްގަ ވަޒީފާއިން ވަކިކުރެވިފަވާ މުވައްޒަފެއް. އަދި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ވެސް އެ ޓްރައިބިއުނަލްގެ ރިޕޯޓުގެ 18.7 ވަނަ ނުކުތާގެ އެންމެ ފަހަތު ހަތަރު ލައިންގަ އެބަ ފާހަގަކުރައްވާފަ އެބަވޭ މި މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް ކުރެވިފަވާ ކަމަށް. އަދި އޭގެ ރޭޝަނަލް ވެސް ބަޔާންކޮށްފަ އެބަވޭ. އޭގެ ރޭޝަނަލް ގޮތުގަ ޓްރައިބިއުނަލުން ފާހަގަކޮށްފަ މި ވަނީ މައްސަލަ ހުށަހެޅި ފަރާތް ކުންފުންޏަށް ހިޔާނާތްތެރިވެފައިވާ ކަމަށާއި، ކެޕްޓަނެއްގެ ހައިސިއްޔަތުން މައްސަލަ ހުށަހެޅި ފަރާތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގައި އިހުމާލުވެފައިވާ ކަމަށާއި، މައްސަލަ ހުށަހެޅި ފަރާތުން ކުންފުނީގެ ތެޔޮ ޑެލިވަރީ ޕްރޮސީޖާގަ ބަޔާންކޮށްފައިވާ ކަންތައްތައް އެނގިހުރެ، އެ ޕްރޮސީޖާއާ ހިލާފަށް ތެޔޮ ދޫކުރުމުގަ އަމަލުކޮށްފައިވާ ކަމަށް ބުރަވެވޭތީ ކަމަށް. އެހެންމަ ވަރަށް ސީރިއަސް ތުހުމަތުތަކެއްގަ ވަޒީފާއިން ވަކިކުރެވުނު މުވައްޒަފެއް. މިފަދަ މުވައްޒަފަކަށް މި ބަދަލެއްގެ މިންވަރު ކަނޑައަޅާ އަނެއްކާ އެ ބަދަލު ކުންފުނިން ދޭން ޖެހުމަކީ، ކުންފުނީގެ މުވައްޒަފުންނަށް ދެވޭ ނުރަނގަޅު ސިގްނަލެއް. މިފަދަ މި އަމަލުތައް ހިންގާ ނުވަތަ ތުހުމަތު ކުރެވޭ ފަރާތްތަކަށް ބަދަލު ދޭކަމުގަ ވާނަމަ، އެ ގާއިމު ކުރެވެނީ އަނެއް ވަރަށް ގޯސް މި ދޮރެއް ހުޅުވާލި މި ދެވެނީ. މިފަދަ ކަންކަން އިތުރު ހިތްވަރެއް މުވައްޒަފުންނަށް އެބަ ލިބިގެންދޭ މިފަދަ ކަންކަމުގެ ތެރޭގަ އިންވޯލްވް ވުމުން. އެހެންމަ ފިއުލް ސަޕްލައި މޯލްޑިވްސްގެ ފަރާތުން އެދެނީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން އިޖުރާއީ އަދުލުވެރިކަން ގާއިމު ނުވާ ކަމަށް ކަނޑައަޅުއްވާފައިވާ ނިންމުން ބާތިލުކޮށްދެއްވާ، މި މައްސަލާގެ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމުވެފައިވާ ކަމަށް ކަނޑައަޅުއްވާދެއްވާ އަދި ބަދަލުގެ ގޮތުގަ ދޭން ކަނޑައަޅުއްވާފަ 2 މަސް ދުވަހުގެ މުސާރައަކީ ވެސް އެފަރާތަށް ދޭން ޖެހޭ ބަދަލެއް ނޫން ކަމަށް ކަނޑައަޅުއްވާދެއްވާ މި މައްސަލަ ނިންމަވާދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލާގަ އަޅުގަނޑު އަނެއް ވަޒީފާއިން ވަކިކުރި ގޮތާ ދޭތެރޭގަ އަޅުގަނޑު ވާނެ ޓްރައިބިއުނަލްއަށް މައްސަލައެއް ހުށަހަޅާ ޓްރައިބިއުނަލުން ވަކި ޖަވާބެއް ދީފަ ވަނީ. ވަކި ގޮތެއް ނިންމާދެއްވާ. ދެން އަޅުގަނޑު ކުރީގެ އަޑުއެހުމުގަވެސް ބުނެފަ އިންނާނެ މި ކޯޓުން ވަކި ގޮތެއް ނިންމާދެއްވާށޭ މި މައްސަލައިގަ އިންސާފުވެރި ގޮތަކަށް. ދެން މިހާރު އަނެއް އެ ފަރާތުން އެ މައްސަލައިގަ ނިންމާފަ އޮތްއިރުގަ އެބަ އޮވޭ އަޅުގަނޑުގެ ހައްގެއް މީގަ ލިބޭ ގޮތަށް އިނގޭތޯ. އެ ހައްގު އަޅުގަނޑަށް ލިބޭ ގޮތް ހައްދަވާ ދެއްވީމަ ނިމުނީ ގާޒީ. ދެން މި މައްސަލައިގަ އިތުރަށް އަޅުގަނޑު މައްސަލަ ނިމުނު ގޮތް ސާފު ކުރައްވަން އިތުރު ކޯޓަކަށް ނޫނީ ހަމަ އިތުރު އޮފީހަކަށް ނުގޮސް މި މައްސަލައިގެ ސަރިޔަތް ނިމޭނެ ގޮތަކަށް ނިންމާ ދެއްވީމަ ވަރަށް ރަނގަޅުވާނެ. ދިރާސާ ކުރުމުގެ ތެރޭގަ އިތުރު ކަމެއް ސާފު ކުރަން ނެތްނަމަ، ދެން އޮންނަ އަޑުއެހުމެއްގަ ޝަރީއަތުން ގޮތެއް ނިންމާނަން. އަޅު ބަލާނަން އަވަސް ކުރެވޭތޯ. އިނގޭތޯ މީ 2021 ވަނަ އަހަރުގެ މައްސަލައަކަށް ވާތީއާއެކު، އަދި އަޑުއެހުންތައް ނިންމާލެވުނު ފަހުން ވެސް ގިނަ ދުވަސްތަކެއް ވެފަ ވާތީއާއެކު. ޝަރީއަތުގެ މަޖްލިސް ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް.